시작! 안녕하세요, 혜입니다. 오늘도 겟레디 윈미인데요. 제가 지금 몇 시지? 지금 1시 50분이네, 어떡하지? 1시 50분인데 오늘 용아! 라고 저희 집에 강아지가 잠깐 왔는데 화장하면서 말하겠다. 강아지가 왔는데 강아지랑 오늘 강아지가 집에 돌아가는 날이에요. 그래서 오늘 수원 스타필드에 강아지랑 같이 가서 추억을 새기고자 준비를 했어야 됐는데 원래 계획은 12시였다가 지금 2시로 하려고 했는데 벌써 1시 50분이네. 그래서 최대한 빨리 해야 돼요. 오늘은 완전 꼼꼼 풀매는 아니고 약간 최대한 빠르게 해보겠습니다. 더워. 머리도 못 말려서 빨리 해야 되고 지금 처음으로 할 거는 이 VDL의 톤스테인 컬러 코렉팅 프라이머 03 세레나데 이거를 써줄 겁니다. 제가 좀 노랗잖아요? 그래가지고 코렉팅을 좀 해주기 위해서 이 VDL 스패츌러랑 같이 써줄게요. 어느 면으로 발라야 되는 거지? 뭐야, 이 머리카락. 대충. 아니, 저 요즘 점이 많이 생겼어요. 뭐지? 이상하다. 점이 왜 생겼지? 이 VDL 퍼프까지 약간 짝꿍 느낌으로. 뭐야, 씨. 아주 얇게. 아니, 제가 여기 점은 원래 있었거든요, 이 점. 근데 여기도 점이 하나 생겼어요. 제가 요즘에 아니고 원래 선크림 좀 바르는 거 싫어해가지고 귀찮고 끈적거리고 안 바르고 그냥 괜찮겠지 하고 나갔더니 점이 생긴 듯? 근데 사실 저는 얼굴에 점 있는 거 좋아해가지고 상관없거든요. 저는 얼굴에 점이 많은 것도 좋고 점이 많은 사람을 좋아하기도 하고 그렇거든요. 약간 얼굴에 점이 있으면 좀 플러스 요인이야. 매력 있잖아요. 아니, 그리고 저 눈 밑에 이거 점 많이 물어보더라고요. 근데 지금 생얼에도 있는 거 보면 저의 점입니다. 그런데 이제 제가 인위로 만들어낸 점 타투거든요. 아니, 이거를 진짜 웃긴 게 언제까지 이거 바르시는 거예요? 몰라요. 스패츌러 쓴다고 하더니 결국 어머 미쳤다. 이건 무슨 소리냐면 화장실에 녹을 감금해 놓은 게 아니고 화장실에 양치꽂이를 거울에 붙여놨는데 주기적으로 한 번씩 떨어지는데 요즘 주기가 짧아져가지고 어제 밤에도 떨어졌는데 또 떨어졌네. 미쳤다. 왜 저래? 이거 코에 그 모공은 안 가려주는 건가? 미니 프라임 안 갖고 왔다. 코 모공 가려줘야 돼. 그리고 쿠션은 이거 쓸 거예요. 루나 하이퍼 메쉬 파운데이션 07 아이보리. 어떻게 하는 거야? 왜냐면 이게 너무 예뻐가지고 쓰고 싶었어. 안 잡히네. 보여요? 안 잡히네. 보라색, 예쁜 연보라색 쿠션이거든요. 쾌감 장렬. 보였나 모르겠네요. 이것도 뭐야? 근데 저 사실 메쉬 안 좋아하거든요. 근데 그냥
신상이니까 써보겠습니다. 어차피 저 이거 스패츌러로 써줄 거라서 이 좋은 게 이 뒤에로 써줘도 돼요. 그럼 쿠션이 싹 들어가. 와, 보여줄게요. 이거 진짜 쾌감 미쳤다. 집혔어? 아, 안 잡혀. 이렇게. 혹시 그거 알아요? 그 무웅 씨였나? 양봉하시는 유튜브인데 제 룸메가 양봉 유튜브를 열심히 보더라고요. 그래서 좀 재밌어서 옆에서 같이 봤는데 거기서 이제 그 벌꿀 거기서 밀랍을 싹 제거하는 부분이 satisfying이어가지고 사람들이 그걸 좋아하는데 제 룸메도 그걸 좋아하더라고요. 봤는데 방금 내가 이거 긁어내는 모습이 밀랍을 긁어내는 모습 같았다. 어머, 저 여기 보여요? 상처. 제가 피부 약해가지고 좀만 만져도 빨개져. 방금 이거 마이크 조정한다고 만졌더니 여기 갑자기 빨갛게 됐어. 킹받네. 이거 모공을 채울 수 있을 것인가? 제가 준비하는 동안 룸메가 잠깐 잔다고 했거든요. 왜냐면 인기 있는 콩국수집이 있어요. 여기 근처에. 차 타고 한 20분 정도 걸리는데 맞나? 거기에 오픈런을 해서 포장을 해와야 된다고 아침 일찍 갔다 왔거든요. 그리고 원래 그거 갔다 와서 그거 갔다 오는 동안 제가 화장을 씻고 쭉 화장한 다음에 1시 전에 가서 밥 먹기로 했는데 제가 늦었습니다. 제가 더 자겠다고 땡깡스를 부렸어요. 오! 이거 파데 진짜 좋은데요? 아니 쿠션? 뭐야? 우와. 뭐지? 되게 좋은데? 약간 보송보송 세미 매트. 그리고 색깔이 좀 노래가지고 기대를 안 했거든요? 근데 굉장히 뭔가 컬러 밀도가, 커버력 밀도가 높은 느낌이라 펴바르면은 커버도 잘 되고 뭐야? 좋은데? 근데 답답해 보이진 않고 얇게 발린다. 이거? 아, 그래서 제가 좀 생각을 해봤는데 점 얘기하고 있었지? 맞나요? 점이 여기 이마에도 2개 더 생겼어. 뭐지? 점 순위로 거듭나는 건가 나? 그리고 여기는 옛날에 고데기에 대인 건데 흉터 없어지겠지 하고 안일하게 불다가 아직까지 남아있다. 나이가 드니까 흉터가 안 사라져. 어떡해. 큰일 났어. 아, 무릎 아파. 요즘 무릎도 아프고 병이 너무 많이 걸린 것 같아. 카메라가 너무 높게 있어서 낮추고 싶은데 잠시만요. 낮아졌지? 낮아졌습니다. 그리고 오늘은 화장을 좀 내충해주고 오늘 하고 싶은 느낌은 눈화장을 아이라인 길게 빼고 까맣게 어머 아이라인 가져왔어? 입술 빨갛고 볼 살짝 빨간 제가 항상 소망하는 느낌의 메이크업 그러기 위해서 이 친구를 발라준 거예요. 이 손 뭐야 계속 퀸스럽게 퀸도 아닌데 아 뭐야 귀여운 핀 꽂아줄까요? 근데 저번이랑 너무 똑같아. 왜 이렇게 헤매냐면 코 쉐딩을 해줘야 돼서. 노베브 볼륨 디테일 쉐딩 팔레트 토프 그레이거든요. 이거 근데 009가 나온대요. 쿨한데 이거보다 연한 느낌으로. 한 번을 제대로 못 잡아. 쿨한데 이거보다 연한 느낌. 이 컷편을 많이 하는 이유를 알겠죠? 얘가 진짜 뒤지게 못 잡아가지고 이렇게 하고 말한 다음에 다시 잡고 기다렸다 말해야 돼. 그럼 너무 길어지는 거야. 근데 그래서 제가 렌즈를 바꾸려고 하거든요. 지금 이게 단 렌즈인데 줌 렌즈로 바꿀까? 왜냐면 제가
내 얼굴은 또렷한데 뒤에는 휘르륵 날아간 이런 렌즈가 좋아서 단렌즈를 고집했는데 사실 그리고 렌즈 그 밀리미터? 뭐야? mm 있잖아요. 밀리미터 맞아? 그거를 조금 더 가까운 걸 샀었어야 될 것 같아요. 왜냐면 지금 너무 멀리 있는데 내가 잘 안 보여. 내가 눈이 잘 안 보이거든요. 저. 코 쉐딩을 연하게 해달라는 question이 아니고 ask 요청이 영어로 뭐죠? 그런 게 많은데 연하게 한 건데 모르겠어요. 제가 코가 높아지고 싶은 피노키오의 열망이 있어가지고 자꾸 나도 모르게 진하게 응 하는 것 같아. 눈썹 그려줄게. 오 마이 갓, 눈썹을 안 가지고 왔어. 어쩌면 좋지? 눈썹이 저의 화장실에 있거든요. 뭐 눈썹 말고 오도깨비 다 갖고 옴. 그럴 때는 섀도우로 그려줄게요. 내추럴리하게. 근데 오늘 이따 머리 말리면서 앞머리를 좀 잘라줄 건데 모르겠네. 그냥 앞머리가 너무 기니까 찔뽕이 같더라고요, 제가. 그래서 눈을 마주치면서 말해야지 뭐 하는 거야. 예의 없게. 이게 더 예의 없지 않아요, 근데? 눈 너무 동그랗게 뜨고 감히 쳐다보는 느낌인데. 뭐지? 거울스. 에뛰드 거울. 제가 이런 말 맨날 해서 좀 지겨우실 것 같긴 한데 처음 듣는 분들도 있을 거 아니야. 저 혹시 머리 염색하고 싶은데 혹시 말로 할까요? 제가 이거를 인스타에서 그 설문까지 받았다가 파기했던 적이 있거든요. 하하하하하하. 그때의 후보군은 흑발, 완전 까망 색깔 흑발, 아니면 요즘 핫한 레드, 그리고 약간 게르 느낌의 약간 노란기 도는 갈발? 그런 거였는데 요즘은 또 뭐야 그거 외국 애기 머리색? 그거 조금 그거 그냥 우리 때 코토리 베이지 아니야? 나는 그렇게 생각하는데 코토리 베이지 그것도 예쁘더라고요. 제가 뮤트니까 아무래도 뮤트 컬러가 좀 더 잘 어울리지 않나. 그거 뮤트 맞죠? 아니라면 조금 죄송합니다. 여기 털이 좀 이상한데 여기? 예쁜가? 예쁜 것 같기도 하고. 여기 털은 정갈하고 여기 털은 좀 잘 분방한데 그 와중에 눈썹 컬러 살짝 베어버릴게요. 원래 화장하고 눈썹 칼 쓰면 안 좋은 거 알죠? 여기 얼굴에 다 붓고 화장 다 밀리고. 근데 괜찮아. 눈썹이니까. 안 괜찮은 것 같아요. 그만해야 될 것 같고. 진짜 시끄러워 죽겠네. 좀 화면 초록색이지 않아요? 왜냐면 저희 집 제 앞에 있는 창문의 샤시가 초록이거든요. 제가 저거를 열고 방충망만 닫고 해보려고 했는데 집 앞으로 화물차가 진심 트럭이 한 6대가 지나가서 너무 시끄러워가지고 안 되겠다 싶어서 닫았습니다. 그래서 좀 초래요. 제가 색감 조정을 지금 조금 했을 수도 있는데 초라더라고. 초라다고 맞는 거 맞아? 조금 초라한 느낌이야. 라인 지렸죠? 눈썹만 이렇게 오래 걸리면 어떡해. 너 지금 시간이 없는데. 그래도 애교살은 해줘야 되잖아. 맞다. 나 이거 점 얘기하고 있지 않았어요? 점은 아니 이 점이 제가 예전에도 좀 말했는데 저희가 오래된 친구들이 있어요. 업세 친구들이라고. 그 친구들이 있는데 그 친구들이랑 지금 몇 년인지 기억 안 나지만 반올림 하면은 10년째 돼가거든요? 근데 그 친구가 갑자기
제 저번 겟레디 영상을 다른 업체 멤버 2명이 보고 있다가 물어봤다는 거야, 그 한 명한테. 아니 근데 언니 저 눈 밑에 점 원래 있었나? 이렇게 물어봤다는 거예요. 어이가 없었다? 어이가 없기는 않았지만 왜냐면 사실 제가 이 눈 밑 점을 몇 년째 가라로 찍고 다녔거든요, 사실. 아니 근데 그 친구는 쌩얼을 더 많이 봤는데 이거 모른다는 게 말이 돼? 원래 있던 것처럼 잘 어울린다는 뜻으로 받아들여도 되겠죠? 그래서 제가 그 집에 초대해주기 전까지는 또 말해주지 않겠다 했거든요. 그 집에 놀러가면 재밌거든요. 다크서클 있으면 안 되는데. 사실 이 쿠션이랑 그 세트 발이인 뭐라고 해야 돼? 컨실러도 있는데 그거는 아직 못 갖고 왔어. 그래서 지금 이걸 좀 없애기 위해서 노베브스의, 노베브란 뜻입니다. Color Corrector Soft Dual Pencil 세먼 그린의 세먼 컬러로 조금 해주겠습니다. 보여요? 이거 완전 코렉팅 잘 되는 그 색깔이거든요. 완전 오렌지. 블러셔로 써도 될 정도의 오렌지라서 강력해 아주. 조용히 좀 하세요. 무슨 공사를 이렇게 오래 하는 거야. 그리고 레드레 컨실러. 이것만큼 커버력이 좋은 게 없다. 근데 지금은 조금 너무 어두워질 것 같으니까. 으찌! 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 썸다. 갓 블레스 유 해주세요, 속으로. 이거 3C 화이트 컨실러 살짝이랑 좀 쉐키 해갖고 발라줄게. 이 오디갓의 스파츌러로 섞으면 좋을걸요. 아니 이렇게 급하면 차에서 화장해도 되는데 왜 이렇게 화장하는지는 안 궁금하세요, 혹시? 그냥 제가 말하는 거예요. 콧물 난다, 어떡해. 강아지가 있어가지고 차에서 화장하기 힘들 것 같아서 여기서 합니다. 그리고 제가 요즘 영상을 또 못 찍었어요. 왜냐면 역류성 식도염이 시게 걸려가지고 목이 아프더라고요. 기침이 너무 많이 나고. 여러분, 역류성 식도염 조심하세요. 어떡함? 안 가려짐. 그냥 나의 애교살만 사라짐. So sad. 아니 근데 애교살이 사라질 정도로 커버력이 좋은데 그걸 이겨내는 나의 다크서클은 도대체 뭐지? 눈화장 들어갈게요. 눈화장은 그냥 깔끔하게 음영만 줄 거야. 아주 있는 듯 많은 듯 해서 이거는 페리페라 올테이크 뷰티 팔레트 17. 자고 일어났는데 힙하면 어떡할 거야? 저번에도 말했는데 자고 일어났는데 힙하면 개꿀이죠. 근데 자고 일어나면 힙한 게 아니고 이 팔레트를 써줘야 힙한 거잖아. 약간 드라마처럼 화장을 하고 일어나는 타입? 죄송합니다. 아, 큰일 났다. 여기 또 그거 생겼어요. 저번에도 말했는데. 또 다 나았는 줄 알고 약 중단했더니 또 여기가 일어나. 이게 근데 힘든 게 뭔지 알아요? 이게 그냥 쌩얼일 때는 티가 잘 안 나. 화장을 올려봐야지만 티가 나서 이게 나은 거요, 만 거요 이런 느낌. 왜냐면 그 연고가 스테로이드 들어간 연고여가지고 오래 쓰는 게 좀... 저 정확히 스테로이드가 어디 안 좋은지 모르겠지만 오래 쓰면 안 좋대요. 아, 오래 쓰면 안압이 높아진다는지 면역력이 낮아진다고 했는지 기억이 나질 않아. 근데 저 무슨 색깔 썼는지 안 알려주지 않음?
그냥 이거 알려준 것 같기도 하고. 얘랑 얘 연한 애들. 뻘이 있네. 뻘이 있었어. 뻘이 아니고 펄. 괜찮아요. 저 원래 살짝의 펄은 좀 좋아해요. 쾌함 업그레이드. 좀 냄새가 안 좋아요, 이 집 지금. 왠지 알아요? 강아지가 쉬어했거든요. 안 보이죠? 배변 패드에다가. 콧물이 나고 있었는데 보셨어요? 어머, 죄송해요. 안 될 것 같아. 오케이. 어머머머, 안 될 것 같아. 비염인의 고충 다 지워짐. 하고 뷰러 해줄게요. 뷰러. 바로 그냥 속눈썹 붙여버릴 거야. 속눈썹 안 붙이고 아이라인만 길게 빼도 예쁠 것 같긴 한데 렌즈 빠질 거. 이거 제가 좋아하는 키보 삐삐르시에서 신상이 나왔더라고요. 야수가 돼. 늑대가 돼가 아니고 이거 글램이래요. 신기하죠? 이거 붙여보려고요. 또 뜯어졌다. 에라이. 또 특이한 모양을 내셨어. 마음에 들게. 끝부분 위주로 붙여주고 싶거든요, 저. 이유는 없고요. 그냥 자연스러워. 글램인데 자연스러우면 안 되는 거 아니야? 해야. 끝부분은 속눈썹 위에다 붙여줘봤어요. 강아지가 나오는 소리가 들린다. 난 뭐해? 나한테 안 오는데. 오케이. 여기를 기준으로 이렇게 붙여주겠어. 어머머머? 뭐 하는 애니? 나오는 줄 알았는데 다시 계단을 밟고 올라가는 소리가 들려. 진짜 웃긴데? 앵무새 아니야? 죄송합니다. 욕심냈어요, 제가. 다시 붙여. 재사용 얼마나 되냐고 하는데 저는 진심 한 4번까지 붙여본 듯. 근데 전 유분이 없는 눈이라서. 그리고 눈화장 섀도우 많이 한 날은 한 2번까지밖에 못 써요. 여기 섀도우가 다 묻어있기 때문에. 근데 좀 깔끔하게 썼다 싶으면 3-4번도 되던데요. 저 사실 얼마나 썼는지 몰라요. 그냥 뜯어서 거기 붙여놓고 그냥 안 붙으면 버리고 붙으면 쓰는 그런 뭔가 막무가내식 운영을 해왔기 때문에. 이거 맞을까요? 이렇게 많이 들어가 오늘따라 4개나 붙였어 지금. 제가 겹쳐 붙이기라는 짓을 해서 그런 것 같은데. 떨어졌어. 꽤 개인이지 않아요, 이 정도? 조금 내려가 줄래? 오, 괜찮은데? 뭐야? 오, 저 진짜 마음에 들어요. 그래서 저는 이거 붙일 때 손이 편하더라고요. 근데 저 말고 이걸 손으로 붙이는 분은 본 적이 없긴 해. 이 정도. 그리고 짝짝이로 붙이지 않게 심혈을 기울여야 돼요. 모르겠는데? 그리고 왼쪽 붙일 때는 오른손으로 대충 붙여놓고 제가 왼손을 진짜 못 써요. 왼손으로 젓가락질 절대 못하고 글씨조차도 못 쓰는데 1, 2, 3, 4, 2부터 못 써. 1도 못 쓰는 사람인데 이거는 그냥 자리만 좀 대충 잡아놓고
왼손으로 붙이는 게 편해요. 어머. 위치 이거 맞아? 아니잖아. 똥개야. 여기잖아. 근데 어쩔 수가 없는 게 눈이 다르게 생겼잖아. 왜 뭐라고 해. 제가 혼잣말이 진짜 많거든요. 혼잣말이 진짜 많은데 생각을 해봤는데 생각도 진짜 많거든요. 무인도에 못 갈 것 같아요. 갑자기. 무인도에서 혼자 살 수 있을 줄 알았어. 혼잣말을 많이 혼자 잘 노니까. 근데 안 돼. 너무 외로워서 혼잣말 하는 거였어요, 제가. 언제 갑자기 이걸 느꼈냐면 룸메가 얼마 전에 며칠 집을 비웠는데 며칠 아니 하루 집을 비웠는데 그날 룸메가 집에 돌아왔는데 내가 말을 너무 많이 해가지고 나 스스로도 나 말을 왜 이렇게 많이 하지? 라고 생각했어. 저 말이 많은데 그런 생각을 잘 안 하거든요. 근데 그때 갑자기 나 지금 30분 동안 한숨도 안 쉬고 말한 것 같아. 생각이 들면서 갑자기 내가 외로웠구나. 라고 생각을 해서 갑자기 그때도 말했어. 나는 무인도에는 못 갈 것 같아, 혼자. 밑도 끝도 없이. 너무 외로워. 이렇게 했어요. 그래서 여러분한테도 밑도 끝도 없이 알려드리는 거예요. 난 무인도에 혼자 못 간다. 누구든 데리고 가겠다. 그게 여러분이 될 수 있으니 조심해. 그리고 붙이는 건 진짜 1초 컷이지 않아요? 근데 제가 이 양쪽을 동일하게 만드는 과정에서 좀 걸린다. 이렇게 비슷한지 좀 봐봐. 역시나 끝에가 조금 에러. 조금 더 위쪽으로 붙여야 됐어. 위쪽쯤. 얘는 왜 또 속눈썹에 붙였대? 어떡해. 좀 비슷한가요? 진짜. 안 비슷한 것 같아. 진짜. 된 것 같아. 아이라인 그려야 돼. 블랙으로 그리고 싶은데 여기 아이브로우 있었다. 진짜 쉬를 얼마나 싼 거야. 강아지. 노베브 슬림 엣지 듀얼 아이라이너 블랙 갖고 오고 싶었는데 어딘지 모르고 03 뮤트 브라운으로 길게 이 라인 따라서 그냥 길게. 이 속눈썹을 따라서 길게 그릴게 해서 보도다. 어머, 부러졌다. 괜찮아요. 어제 보니까 어제 이틀 동안 제가 밤새 맞아? 방을 좀 치웠거든요. 사실 이걸 유튜브로 찍고 싶었는데 너무 쓰레기장이어가지고 찍는 거는 찍지 못했어요. 제가 만약 이사를 간다면 그때 한번 찍어볼게요. 지금 마이 하우스는 so 타이니하거든요. 타이니 하니까 타이니팜 생각나네. 게임 말고 걸그룹 맞나? 도희 씨가 있었던데 응팔에 윤진이가 있었던 응팔 아니야. 뭐야 그럼? 응사 맞아? 응사에 윤진 씨가 있었던 그룹 맞지 않나? 진짜 이상하다. 저 아이라인 좀 실패한 것 같죠? 여긴 괜찮은데 여기 너무 내려갔어.
응답하라 시리즈 뭘 제일 좋아하세요? 근데 응칠이랑 응팔이 진짜 많더라고요. 이거 인생 막 드라마 물어보면 가장 재밌었던 시리즈? 그래서 전 놀랍게도 응사거든요. 왜냐면 응칠은 안 봤고요. 응칠은 그냥 짤만 봤어. 짤 같은 느낌으로. 힐끔힐끔. 아이라인에서 2시간 걸리겠는데. 어떻게 하나 우리 만남은 빙글빙글 돌고. 카메라를 가리는 점 죄송합니다. 저 이 정도면 된 것 같아요. 저 앞트임. 그리고 사실 저는 슬기로운 깜빵 생활을 진짜 좋아했어요. 하하하하. 러브라인은 조금 맘에 안 들었지만 그 조연들이 너무 좋았다. 제가 그래서 슬기로운 깜빵 생활을 진짜 많이 봤어요. 당연히 본방사수 하고 제 방도 보고 또 해줄 때 계속 보고 그리고 제 옛날 집에 OTT? 그거 안 됐거든요. 약간 뭐라고 해야 돼? OTT도 안 되고 뭔가 다른 채널 뭐 다시 보기 이런 거 안 되는 약간 꾸진 TV여가지고 그때 거기서 막 공짜로 볼 수 있는 무료 VOD 다시 보기 방송들이 몇 개 없었는데 거기 슬기로운 깜빵 생활이 있었어요. 그래가지고 그거를 그냥 맨날 심심할 때 밥 먹을 때 볼 거 없다. 뭐 볼까 하면은 슬감 봐야지 맨날 이러고 진짜 다 봤어. 하고 머리가 지금 수건으로 말아놨는데 거의 마르지 않았어. 아우! 대충 말고 저는 사실 그거 못해요. 그 머리 위에 이렇게 수건처럼 쓰는 거 있잖아요. 그거 진짜 저 못해가지고 그걸 진짜 동생이 진짜 잘하거든요. 그래서 동생한테 어떻게 하는 거야? 물어보고 막 따라했는데 못하겠어. 절대 안 돼. 바보양. 그리고 얼굴에 이것들이 다 벗겨졌거든요. 화장이. 살짝만 추가해줄게. 어디 갔대? 잠깐만. 그 전에 뭐 좀 갖고 올게요. 뭐 가지고 왔냐면 이거 픽서 가져왔어요. 픽서를 안 한 것 같아서. 더워가지고 픽서 없으면 피부가 축축 무너집니다. 또 어디 갔니? 등잔 밑이 어두워. 스파츌라 잃어버렸어요. 제발. 집만 있어. 제발 도깨비님 제발. 바로 밑에. 그거 알아요? 지금 좀 색감 바뀐 것 같은데? 아닌가? 지속력 높이기 위해 컨실러와 좀 섞어주겠습니다. 찌린내가 나요, 집에서. 배변 패드를 안 바꿔주는 게 아니고요. 지금 바꿔줄 건데 쓰레기 봉투가 꽉 차가지고 좀 이따가 나갈 때 바꿔주려고 한 거예요. 그리고 갱얼지가 쉬를 너무 많이 썼어. 뭐지? 물을 그렇게 먹어 요즘. 강아지 보여드리고 싶은데 방금 방에 들어갔는데 자고 있었어요, 룸메랑. 얼른 끝내야 돼.
보이시겠나요? 잘못 갖고 왔다. 죄송해요. 다시 갔다 올게요. 바로 이거 자트 인사이트 울트라 세럼 진작 픽서 세팅인가? 세럼인가? 세팅 진작 픽서. 이게 좋더라고요. 왜냐면은 룸메가 얼마 전에 결혼식을 갔다 왔는데 그 너무 TMI인가? 어디 갔다 온 거는? 그때 제가 이 픽서를 왕창 뿌려주고 피부 화장을 조금 해줬는데 돌아왔는데도 그대로였어. 진짜 얇게 발라줘가지고 파데를, 쿠션을 금방 사라질 줄 알았거든요. 근데 안 사라졌더라고요. 저는 이 픽서를 뿌려봤지만 습관적으로 수정 화장을 해가지고 진가를 몰랐거든요. 뭐르륵. 이런 통통이 퍼프도 좋은데 너무 많이 가지고 가, 나의 화장품을. 제가 원래 얼굴이 진짜 안 붓거든요, 어머나? 근데 코만 이만해지더라고요. 눈도 붓긴 해. 눈도 부었었긴 해요, 오늘. 쌍꺼풀이 그래서 이거 쌍꺼풀이 할 수 있어. 그래서 오늘 주름이 없어가지고 쌍꺼풀이 요만해졌었어요. 보여줄 수가 없네, 지금. 하고 애교살 해줘야 되잖아. 애교살 하기 전에 애교살은 좀 과할 수 있으니까 블러셔, 저 쓰고 싶은 블러셔가 있었거든요. 바로 이거. 피 멜로우 듀얼 블러셔 어나더미. 어나더미 맞나? 팔로우미 쓰고 싶었던 것 같은데 아닌가? 여기 이 빨간 부분만 써줄 거예요. 완전 귤러셔잖아. 근데 전 오늘 레드를 쓰고 싶어요. 하영필름님 거 보니까 피 담당자분들은 이렇게 쓰신다고 하더라고요. 하지만 저는 여기 묻혀서 쓰겠습니다. 이렇게 묻혀도 이렇게 되는데 큰일 나겠죠, 저는? 큰일 났죠, 이미? 맨날 쇼츠에서도 그렇고 맨날 이렇게 찍어놓고 헉 이러고 다 완벽하게 블렌딩된 모습으로 보여드리잖아요, 제가. 그 과정을 얼마나 오래 걸리는지 보여드리겠습니다. 100번 쳐, 100번. 이렇게. 그냥 광대 경락하듯이 그냥. 그래도 이렇습니다. 파운데이션 묻은 퍼프로 두들겨야 되고. 근데 생각보다 형광 핑크네요. 어쩌죠? 제 볼에 누가 형광펜을 발랐어요. 어떡해요? 예쁘긴 한데 저는 형광펜 컬러를 원하는 게 아니어가지고. 그래서 제가 가지고 온 피의 푸딩팟도 좀 가지고 왔거든요. 이거 푸딩팟. 코가 너무 아프다 갑자기. 뭐더라? 리릭스 컬러거든요. 제가 왜 헷갈리냐면 제가 푸딩팟을 이렇게 소분해놨어요. 너무 무거워서 들고 다니니까 립밤에 원래 립밤 키링 알죠? 거기 소분해 다니는데 이거는 왜 소분했냐면 얘네는 이거 소분해서 동생을 줬거든요. 여러 가지 색을 주고 싶은데 너무 무거운 거야, 들고 가기가. 그래서 어차피 그렇게 많이 필요도 없으니까 왕년에 아멜리 섀도우 분할하던, 알죠? 바비브라운 리벤치크 분할하고 그랬던 그런 짬바를 살려서 분할을 해봤는데 이 친구가 약간 푸딩이고 공기 들어있는 애라서 자르면 알아요? 푸슉 하고 꺼진다요. 풍선 마냥.
조금 힘들었다. 아무튼 리릭스를 발라볼게요. 리릭스는 제가 좋아하는 이런 레드 컬러거든요. 망했어. 저 친구가 형광 핑크일 줄이야. 어떡해요? 나 진짜 형광등 죄송해요. 진짜 여기 지워야 될 것 같아. 살짝 물티슈 지우고 미치겠네. 세레니티. 완벽하게 지워지지도 않았어. 약간 붉고. 그래도 파우더 하기 전이라 다행이다, 그죠? 너무 귀찮아서 손으로 그냥 합니다. 그쵸? 나름 잘 복구가 됐죠? 리릭스를 발라주겠습니다. 나 이것도 망하면 진짜 큰일 나는 거예요. 괜찮은 것 같아. 리릭스는 괜찮은 것 같아요. 휴. 제가 강아지를 보여드리고 싶거든요. 솔직히 강아지 있다고 하면 강아지 보여주는 게 맞잖아. 안 그러면 나 고소당하는 거잖아. 근데 강아지가 저랑 진짜 오래 봤는데도 저 강아지가 조금 예민하고 그런 강아지라 저의 쇼츠나 영상에서 몇 번 보셨을 수도 있는데 제가 물어 뜯기거든요. 제가 저 강아지한테 물려가지고 피가 철철 난 적도 있을 정도로 저 친구가 자기 가족도 무는, 그러니까 묻는다고 해서 막 이렇게는 아니고 제가 조그만 강아지, 조그만 포메라니언인데 승질이 들어와가지고 자기 짜증날 때 건드리면 앙 물어요. 막 입마개 해야 되고 이런 강아지 절대 아니고 그냥 그렇다고 아무나 무는 건 아니고 그냥 건드리면 무는 그런 싸납 강아지라서 제가 절대 쟤를 들 수가 없습니다. 쟤를 들 수 있는 거는 여기 집에 나만 있을 때, 그 주인, 가족 없고 나만 있는데 내가 밖에 나갈 때 그때만 안을 수 있어요. 아, 지금도 좀 마음에 안 들거든? 내 얼굴이 이렇게 형광색이 됐지? 모르겠고요. 이거 발랐어야 되나? 모르겠어. 왜 내 얼굴이 형광이 되고 있는 거야. 약간 오렌지가 됐어요. 이런 색을 원하는 거 아니에요. 아무튼 그 위에다가 어바웃톤 블러 파우더 팩트를 한번 살 쓸어주고 살짝 그냥 코 옆부터 요철 좀 눌러야 되잖아. 제가 코 옆이랑 눈 밑에 이런 조금은 요철이 많아서 코 여기 모공 막아주고 이마에 주름이 좀 많거든요. 이마에 보톡스를 맞아야 할 것 같아.
주름이 너무 많아서 큰일 났어. 제가 눈을 이마로 뜨거든요. 이렇게. 요즘은 좀 바뀌었는데 그래도. 그리고 여기 수염 부분. 턱까지. 포송. 뭐 하는 거야 진짜. 그리고 애교살 아니. 애교살 한 번만 더. 진짜 진한 애로. 그리고 저는 사실 이 언더를 강조할수록 눈이 작아 보이는 타입이거든요. 살짝만 그냥 한 뉘앙스만 줄게요. 뉘앙스만 준다는 게 무슨 소리야 도대체? 라고 생각하는 겠지만 그냥 살짝만 오퍼시티 20 아니 한 40 정도로 준다고 생각하고 갑니다. 립을 발라볼게요. 네망의 립. 가져왔어요. 화내지 마세요. 일단은 제가 요즘 제일 좋아하는 립 펜슬 에크멀 눈 섹션 디테일 립 펜슬 04 미스티 머지. 브라운 컬러도 좋은데 어딨지? 어딘지 모르겠어. 아, 스패츌러로 보면서 하면 안 되고. 제 입술색이랑 비슷한데 좀 더 핑크. 혹시 저번에 말했나요? 기억이 안 나는데 저 립 타투 했잖아요. 입술 라인 타투 했는데 그거를 리터치를 받으러 갔거든요, 저번에. 아, 리터치 받으러 가는 거 브이로그 찍다가 포기했는데 받으러 갔는데 그분이 굉장히 필요할 때만 얘기해주고 필요 없으면 하지 말라고 하시는 분이거든요. 그래서 갔는데 제 앞에 2명도 리터치를 그냥 받으러 왔다가 그냥 안 받고 돌아가셨대요. 근데 저도 갔다가 해봤자 한계도 있고 내가 하고 싶은 대로 하면은 너무 조금 이상해질 것 같다 해가지고 그냥 울면서 그럼 저 안 하겠습니다. 이 상태로 살고 화장으로 확장하겠습니다. 하고 나왔어요. 이 에크멀도 굉장히 피부에 찰싹 붙어서 오래가는 타입이거든요. 그리고 저는 입을 쓰는 이런 말하는 게 약간 비대칭인 거라서 더 비대칭으로 보이는 거라서 한계가 있다고 하더라고요. 그리고 저는 입 옆에 착색이 좀 심해서 더 좀 꼴배기 싫어 보이는 꼴백실처럼 보이는 타입. 그래서 이 착색을 커버하면 입이 또 짧아져. 여기까지 입인데. 문제야 문제. 정말 문제가 많아. 이렇게 해주고 립은요 제가 어머 죄송해요. 이거 3등분 한 거에서 이 연한 게 maybe without 일 거거든요. 그래서 without을 립브러쉬 어디 갔지? 있었는데 쉬야 냄새 없어가지고 제가 립브러쉬 대용으로 쓰는 놈에다가 이거 진짜 귀여워. 뭐 잡아봐 잡아봐 이렇게 띵띵띵띵띵띵 퐁퐁퐁 그렇습니다. 자,
진짜 못생기게 바른다. 대충 고르게 컬러를 만들어줄게. 그리고 이거 제가 요즘 진짜 좋아하는 글로우 립. 3CE의 드롭 글로우 젤에 좀 근데 뭔가 웜한 빨강이 없고 베리슈어 약간 핑크레드? 와인? 뭐 그런 컬러인데 레드립이 하고 싶기 때문에 가지고 와봤습니다. 아 잠깐만 이거 전에 너무 쿨해질 것 같죠? 아까 볼에 발랐던 리릭스 컬러를 입술에 얇게 발라줘 놔야 될 것 같아. 거울 좀 봐. 이렇게 하고 베리슈어를 바르는 거야. 광이 진짜 예쁘거든요. 근데 좀 얼룩덜룩해 보일 수 있는 광이라서 밑바탕을 좀 깔아놓고 바르는 게 예쁘더라고요. 알죠? 이렇게 좀 추하지만 이렇게 해야지 이빨이 안 묻는다. 잠깐의 추함을 견뎌야지 나중에 지속적인 추함을 견딜 수 있는 것이요. 근데 저 애교살 아니지 않았어요? 애교살은 뭐 딱히 엄청나게 해줄 건 없고요. 근데 좀 하얀 애교살은 싫어서 이거 에뛰드 블링블링 아이돌 스틱에 있는 컨실러로 밑바닥만 살짝 깔고 벗겨지는 컨실러였어요, 살짝. 여기에 있는 이거 페리페라 두 번째 깔 회색깔 같은 뭐 알 수 없는 친구로 반짝이가 좀 있길래 애교살을 한번 싹 지나서 이 정도까지만 해주고, 그리고 제가 제일 좋아하는 요즘 매일매일 쓰는 콧물 나요 하이라이터 홀리카 마이 페이브 슈가빔 피스리스. 코 아파. 코 안에가 왜 이렇게 아플까요? 굉장히 은은하면서 고급진 광이거든요, 이게. 코끝도 톡톡톡톡톡. 눈 앞에는 그냥 스쳤다 정도. 그리고 제가 요즘 맨날 해준다고 했죠? 여기까지 하이라이터. 제 맘입니다. 제가 원했던 메이크업은 아니거든요, 사실 이거? 근데 볼터치로 조금 더 빨갛게 하고 싶은데 볼터치를 그럼 가져와야 되잖냐. 볼터치 좀 더 빨갛게 하고 조금 수정을 해볼까요? 수정하는 것도 보고 싶으세요? 보여드리겠습니다. 여러분이 원하시면 다 보여드립니다. 원하시지 않으셔도 다 보여드립니다. 코 쉐이딩을 여기를 살짝 진하게 넣을게요. 여기가 진하면 코가 오뚝해 보이거든요.
그리고 제가 이 하이라이터를 여기에 좀 넣고 싶네요. 근데 여기 빛 받으면 예쁘게 빛나는 여기. 조금 떴는데 뭐야? 살짝 여기 피부 화장 살짝 떴는데 무시하겠습니다. 애써 무시하겠습니다. 뭔가 잘 모르겠어. 이 모공을 살짝 세로 모공 아시죠? 세로 모공 이렇게 약간 늘어난 모공 그거에 좋은 제품이 있다면 좀 추천을 해주세요. 좀 심각하거든요. 볼터치 좀 가져올게요. 다 했어요. 화장 다 했어요. 일로 와봐. 일로 와. 간식. 간식. 간식 일로 와. 제가 강아지 간식으로 강아지 유혹했는데 강아지 졸려서 눈만 이렇게 꿈뻑꿈뻑하고 안 나와요. 그리고 볼터치는 제가 레드 블러셔 하면 맨날 쓰는 글린트 바이 비디보브 베이크드 블러쉬 05 스트로베리 스모크. 이만한 애가 없는 것 같아. 이러고 올렸는데 별로면은 또 말이 바뀔 수도. 강아지 발소리가 들리거든요. 바보 강아지. 코도 살짝. 그래, 코를 안 해줬네. 아이 아파. 코를 너무 큰 브러쉬로 했다. 일로 와봐. 간식 간식. 용이? 용아. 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 네. 갔다. 보여줄 수 없게 됐습니다. 저는 그럼 머리를 하고 좀 해서 나타날게요, 여러분. 룸메도 깨우고. 조금 위로 올려주라. 강아지랑 완성샷을 찍었습니다, 여러분. 어때요? 진짜 저를 싫어하는 것 같죠? 야! 자고 싶은 것 같다. 응아! 강아지가 저를 싫어한다고 했잖아요. 저를 진짜 싫어해요. 그러면은 저는 얼른 나가볼게요. 웅이 한 번만 봐줘? 이렇게 못생긴 애가 아니거든요? 진짜 예쁜 애인데. 갈게요.